이모 너 회사 안가냐? 왜 대답이 없어? 너 그러다가 백수로 평생 살겠다 왜 이래? 백수란 말이 그렇게 살아와? 이거 꿈 아니지 꿈꿨어? 나 네 꿈에 안 갔는데 보고 싶었어 나 너무 나 너무 보고 싶었어 보고 싶은 보면 되지 실컷 봐 하룻밤 못 봤다고 뭘 그렇게까지 보고 싶어 나 너무 고소해 고마워 나 너무 고소해 나 너무 고소해 나 너무 고소해 한글자막 by 한효정